나 먹방이야? 응. 맛이 어때? 맛있어. 오, 이거 해줘야지. 하율이가 한번 먹어보겠습니다. 소금 안 찍습니까? 자, 2라운드. 이번에는 가위볼 시간이 있도록 하겠습니다. 소금을 넣어서 뜨겁죠? 와, 대박. 얘는 너무 좋아하는데 새를 막 걱정하는 거야. 아니 원래 술 먹었던 지금까지 막걸리를 쏟지 않고 따르는 법이었습니다. 신발에 동영령이 들어갔습니다. 큰일입니다. 대박입니다. 대박. 근데 도롱뇽 천연기념물 아니야?